ข่าวเศร้าของคณะหมอลำ เมื่อศิลปินตลกประจำคณะวงเพชรลำเพลินได้จากโลกนี้ไปแล้ว ผู้หลักผู้ใหญ่เพื่อนมิตรสหายอยู่แวดวงการหมอลำนำกัน พากันโพสต์เศร้าไว้อาลัยหา สวัสดีสบายดี FC แฟนคลับทุกท่านที่เคารพและนับถือเป็นอย่างสูง คลิปนี้เป็นคลิปที่สะเทือนใจ มื้อวานมื้อก่อนนี่ข้อยก็ได้เข้าไปสอดส่องอยู่ ก็ฮู้ว่าลาวบ่สบาย ลาวบ่สบาย เจ็บไข้ได้ป่วย แล้วก็กลับไปอยู่เฮือนอยู่ซาน เพื่อนมิตรอยู่ในองค์กร อยู่ในวงเดียวกัน ก็ได้เข้าไปเยี่ยมยามถามข่าว ก็บอกว่าตื่นขึ้นมาซะเด้อหล่า แนวนั้นแนวนี้ แต่บ่คิดบ่ฝันว่าผ่านมาเพียงแต่ค่ำคืนเดียว จะได้ยินข่าวฮ้ายว่าตลกผู้มากความสามารถ ผู้สร้างชื่อสร้างเสียง อดีตเป็นตลกของสาวน้อยเพชรบ้านแพง แต่ปัจจุบันนี้ก็ย้ายไปอยู่เพชรลำเพลิน วงอ้ายวงน้องกันนั่นแหละเนาะ ตลกคนนี้มีชื่อเสียงโด่งดัง ก็เขาเจ้าเอิ้นว่า อสม. ท่านผู้ชม ปุ๊กลุก อสม. ถ้าผู้ใดติดตามสาวน้อยเพชรบ้านแพงมาหลายฟ้าหลายปี คงจะได้ยินชื่อนี้ แล้วมันเกิดอีหยังขึ้น อยู่บ่อยู่จึงจากพวกเฮาไปไวขนาดนี้ หลายคนหลายเพจเอามาโพสต์ไว้อาลัย ตลกแม่ อสม. ปุ๊กลุก อดีตตลกคณะสาวน้อยเพชรบ้านแพง ว่าซั้นเด้ อาลัยตลกดัง แม่ อสม. ปุ๊กลุก อดีตศิลปินตลกคณะหมอลำสาวน้อยเพชรบ้านแพง จากครั้งนี้ตลอดกาล เป็นอีกหนึ่งข่าวเศร้าวงการหมอลำ เมื่อได้ฮับทราบการจากไปของแม่ อสม. ปุ๊กลุก อดีตตลกชื่อดังคณะหมอลำเรื่องต่อกลอน ชื่อดังอย่างสาวน้อยเพชรบ้านแพง ล่าสุดสังกัดหมอลำเพชรลำเพลิน ที่ได้สร้างฮอยยิ้มและเสียงหัวเราะให้กับแฟนเพลงและแฟนหมอลำมาอย่างยาวนาน หลังจากที่เจ้าตัวป่วยขั้นวิกฤตต้องเข้าฮักษาตัวอยู่ไม่นานว่าซั้นเด้ ปาฏิหาริย์ก็ไม่เป็นผล แม้ว่าวันนี้แม่ อสม. ปุ๊กลุก จะลาลับจากโลกนี้ไปแล้ว แต่ผลงานและภาพความทรงจำดีๆ ที่เธอได้สร้างสรรค์ไว้บนเวทีหมอลำ จะยังคงอยู่ในใจของแฟนเพลงและหมอลำตลอดไป แฮชแท็กแม่ อสม. ปุ๊กลุก แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กหมอลำเพชรลำเพลิน ท่านผู้ชม FC แฟนคลับ พวกเจ้าฮู้บ่ คนคนนี้นี่นะ ตอนอยู่วงสาวน้อยเพชรบ้านแพงก็ถือว่าเป็นตลกมือหนึ่งได๋ จะมีปุ๊กลุก แล้วก็จะมีผู้ใดอีกตื่ม ที่คลุกคลีอยู่กับอุ๋งอิ๋งตอนนั้นนะ เขาจะเอาขึ้นดูแลอุ๋งอิ๋งอยู่เวทีตอนนั้นเนาะ ลืมละ เพิ่นชื่อหยังเนาะ ผู้นั้นนะ ก็ถือว่าเป็นตลกมือหนึ่งในช่วงนั้น ก่อนที่อ้ายคำมอดจะเข้ามา ก่อนที่นั่น ถือว่าเป็นผู้หนึ่งที่ตีคู่กันกับพ่อแหลมอะนะ ตีคู่กันกับพ่อแหลมเนาะ สมัยนั้น ช่วงนั้น คันบ่มีปุ๊กลุกก็ถือว่ายากที่จะต่อกลอนกับพ่อแหลมได้ ยากที่จะสร้างสรรค์เสียงหัวเราะ แต่ว่าหลังจากนั้นด้วยภาระหน้าที่ ทั้งเพชรลำเพลินก็ต้องการ ทั้งนี้ก็มีหลายแล้ว ก็เลยโอนย้ายซ้ายสวยกันไปเนาะ บนเส้นทาง ลาวก็เป็นผู้ชายผู้หนึ่งนี่แหละ เป็นผู้ชายผู้หนึ่ง แต่ว่าบนเส้นทางการทำมาหากิน ก็ต้องได้แต่งหญิงแต่งเป็นโตตลก สมัยก่อนส่วนใหญ่ตลกก็เป็นพระเอกนางเอกหมด พออายุแก่ขึ้นมาแล้วก็ปรับเปลี่ยนสภาพอิงตามความเหมาะสม ถ้าเฮาจะเป็นพระเอกนางเอกตลอดกาล มันก็คงเป็นไปบ่ได้ ผิวหนังแห้งเหี่ยว โฉมหน้าเปลี่ยนไป อายุเฒ่าหลาย ก็ต้องกลับกลายมาเป็นตลก ด้วยความว่าเนาะ ต้องให้ชีวิตอยู่รอด ต้องให้ครอบครัวมีอยู่มีกิน ต้องได้เฮ็ดทุกสิ่งทุกอย่าง ตลกนี่เป็นหน่วยงานหนึ่งที่ถูกดูหมิ่น ดูถูกดูแคลนในช่วงระยะหลังๆ จนบางครั้งว่าบอกให้ยุบตลก เอาแต่คอนเสิร์ตขึ้นวงหมอลำ ว่าซั้นเด้ บางวงก็เห็นดี บางวงก็บ่เห็นดี เพราะว่าหยัง ก่อนจะมีหมอลำก็ต้องมีตลกมาก่อน ตลกเป็นโตสำคัญขับเคลื่อนหมอลำมาในยุคแรกๆ เพราะฉะนั้นคันวงใดบ่มีตลกก็ส่ำว่าบ่เอิ้นว่าวงหมอลำซั้นแหละ คันสิว่านะ ส่ำว่าบ่เอิ้นว่าวงหมอลำ วงหมอลำต้องมีช่วงตลก แต่ว่าตลกสำหรับเป็นโต เป็นหน่วยงานหนึ่งที่ค่อนข้างว่าค่าจ้างต่ำกว่าศิลปิน ต่ำกว่านักร้อง ท่านผู้ชม เอฟซี แฟนคลับ ก็น่าเห็นใจอยู่เนาะ หลังจากที่ย้ายไปอยู่เพชรลำเพลินช่วงระยะหนึ่ง เพิ่นก็ไปสร้างสรรค์ผลงานอยู่หั่น ก็ถือว่าเพิ่นเป็นหนึ่งแหละอยู่พุ้นน่ะ ออกจากวงใหญ่สาวน้อยเพชรบ้านแพงไป ไปอยู่หั่นถือว่าเป็นหนึ่ง ก็สร้างสรรค์ผลงานอยู่หั่นได้ประมาณปี 2 ปีนี่บ่ ข้อยติดตามสาวน้อยเพชรบ้านแพงมาก็สิเข้าปีที่ 3 เนาะ ลาวออกไปหลังจากที่อุ๋งอิ๋งมาอยู่ได้จักคราวหนึ่งนี่บ่ หรือออกก่อนนี่ข้อยก็บ่แน่ใจเนาะ มีการโอนย้ายใช้สอยกัน ลาวไปอยู่พุ้นก็ แล้วก็บ่ได้ติดตามเลย ข้อยก็ได้ก็บ่ได้ติดตามพอปานใด จนมาถึงมื้อวานนี่ ข้อยเห็นแอดดี้ผีน่ารักบ่ ตลกอีกคนหนึ่งที่อยู่ในเพชรลำเพลินไปเยี่ยมยามถามข่าว ก็บอกว่าให้ตื่นมาเด้อล่า ข้อยคิดว่านอนป่วยธรรมดา ยังโอ้ยังลมยังพูดยังคุยกันได้ซั่นดอก เพราะว่าบ่ได้เห็นสภาพปุกลุกเด้ เขาเจ้าบ่ได้ถ่ายรูปเอาลงเด้ เห็นแต่แอดดี้ผีน่ารักหั่น ป๊าด แต่ว่าบัดสุดท้าย วิดค่ำคืนนี้ไป พอดีฤดูหนาวเข้ามาได้ 3 วันเต็มๆ เนาะ หนาวแท้ๆ นะ มามื้อนี้ไปเห็นพ่อกานต์ชัย ต้องขอเอ่ยนามเด้อเนาะ ทีมงานผู้บริหาร วงใหม่ของสาวน้อยเพชรบ้านแพงนั่นแหละ วงสาวน้อยลำเพลินโชว์ ออกมาโพสต์ว่า RIP ว่าซั่น ข้อยว่าเว้าหยอกกันลิ้นบ่ ข้อยว่า ข้อยก็เลยไปเสิร์ชหาเพจนั่นเพจนี่ เอ้า หลายเพจ ออกมาแสดงความเสียใจนำกันเบิดว่าซั่น เอา มันแม่นเรื่องจริงตั๊ว แล้วข้อยไปคิดพ้อมื้อวานนี่ โอ้ ข้อยเห็นทีมงานของเพชรลำเพลินไปเบิ่ง บอกว่าให้คืนมาซะเด้อล่า ตื่นมาซะเด้อล่า เพื่อนฝูงญาติพี่น้อง ทีมงานยังรอท่าอยู่ว่าซั่น อ้าว มันแม่นความจริงตั๊วนี่ อันนี้คือการสูญเสียครั้งยิ่งใหญ่อีกครั้งหนึ่ง ข้อยขอใช้คำว่าครั้งยิ่งใหญ่ซะ เพราะเพิ่นจากไปแล้ว ถึงแม้นว่าบางคนอาจจะมอง โอ้ย ตลกก็เป็นเพียงตลก เดี๋ยวสิโด่งสิดังมาแต่ไส แต่ว่าคันถ้าบ่มีตลกก็วงหมอลำก็เกิดขึ้นยาก เพราะฉะนั้นข้อยขอเชิดชู เพิ่นก็จากไปแล้ว อสม. ปุกลุก เนาะ ขอให้เจ้าไปขึ้นสู่สวรรค์ชั้นฟ้า ไปเป็นเทวดานางฟ้า ไปสร้างสรรค์ผลงานอยู่เทิงฟ้า ให้กับเทวดาเพิ่นเบิ่ง เกิดมาชาติหน้าสันใด ก็ขออย่าให้เนาะ ขออย่าให้เกิดมาทุกข์มายากขาดเขิน เกิดมาให้ได้เป็นซูเปอร์สตาร์ ให้ได้เป็นหมอลำ ให้ได้เป็นพระเอกนางเอก เนาะ ขอให้มีสุขภาพแข็งแรง เกิดมาชาติหน้าขอให้อายุทะลุฮอด 100 ปีก็แล้วกันเด้อ เอา ขอแสดงความเสียใจนำวงเพชรลำเพลินก็แล้วกัน สูญเสียบุคลากรที่สำคัญอีกคนหนึ่งไป สำหรับคลิปนี้เนาะ ฝากฝังเอาไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ขอกล่าวคำว่า สบายดี